বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। প্রযোজনা ও পরিবেশনায় উল্লাস Islamic cassette products, royal plaza, দ্বিতীয় তলা, সিডিএ মার্কেট, আমতল, রিয়াজউদ্দিন বাজার, চট্টগ্রাম। মোবাইল 01711263461 এবং 01815354650। তো আঁর নবী যেদিন আইয়্যের, এই রবিউল আউয়ালর 12 তারিখ আঁর নবী আইয়্যের দে না, আঁর খোদা কুটি কুটি ফেরেস্তা দি দে হদে আসমান ঘিরি ফেলো। যার ঘরর আর উঠন দিতাম ন, কিয়া? হদে আঁর পেয়ারা নবী মুস্তফার নবুয়তর কদম লাগের। জোরে হঅ না, সুবহানাল্লাহ। আঁর নবীর নবুয়তর কদম লাগের, এ যার ঘর আর উডিত দিত ন। আঁই আঁর নবীরে জোয়াব কেনে দিম? আঁর খোদায় হদ্দে। এহন এই আঁর নবী যেদিন্নে আইস্যে, এদিন্নেত্তুন জিন অল আসমানত উডিত ন ফারের। জিন অল হন্ডে উডিত ন ফারে? তে ইতে বইদ্দুরিয়া কি হইয়্যে দে? ফেরেস্তা অলর হতা এক্কানা হইত ন ফারে, বেক্কিন ডাঁট মিছা হতা হইয়্যে দে। ডাঁট কি হইয়্যে দে? ইতাত্তুন হনো গায়েবও নাই, কিছু নাই। ইতাত্তুন হনো আধ্যাত্মিক ক্ষমতাও নাই। জিন অলরে বানাইয়্যে দে মানুষ অলর খেদমত গরিবল্লাই। কিন্তু ইতে বেক্কিন মিছা হতা হইনে বইদ্য অলরে যেইল্লা হর, ইতে এইল্লা হর। মানুষত্তুন হাজার হাজার টিঁয়া খুলি ফেলাদ্দে, বেক্কিন হারাম। বেক্কিন কি হঅ না? এগিন শরীয়তর মাঝে সম্পূর্ণ নাজায়েজ। শক্ত বড় গুনাহ। সাতকান বড় বড় জীবনর গুনাহ আছে, এন্ডর ভিতরে এক্কান অইলদে ইয়ান। অনরাত্তুন বেজার লার ফনলা। কি শেষ গরি দিয়ুম না? অনরা জিগর ফারাই, আঁরার মাহফিল উন দে ইয়ান আঁরা জানি। কিন্তু বাজি আঁরাত্তুন তো ফতিদিন ওয়াজ নসিহত গরন ফরেদ্দে, একতাল্লাই সময় দিলি আঁরার উন্দি সময় নষ্ট অয়। দুই এক্কান গুরুত্বপূর্ণ হতা হই শেষ গরন ফরিবো। যা হোক, তো এ আব্দুল মুত্তালিব আজিয়া ফজরর শঅরে শঅরে উডি গুসুল কালাম গরি মাইয়াফুয়া উগ্গোর হাঁছে গিয়ে দে হদে, আঁই স্বপ্ন এক্কান দেইক্যি দে খুব ডেঞ্জারাস। ইয়ানর উত্তর কি অইবো আঁরে এক্কানা হঅ না। এ স্বপ্ন কি দেইক্যি দে? ওই ইয়ানেরই। স্বপ্ন ইয়ান দেইক্যি দে। ওই ইয়ান। যেত্তে ওই বৈদ্যরে হতা ইয়ান হইয়্যে, তহন বৈদ্য হদে, যদি তোঁয়ার স্বপ্ন সত্য, আব্দুল মুত্তালিব, অনে জানি রাহন, অনর ঘরত এন উগ্গো নুরানি আওলাদর জন্ম অইবো, যিবে দুনিয়াত আইনর ফরে তোঁয়ার নেতৃত্ব খতম অই যাইবো। আরবর সমস্ত নেতৃত্ব বেক্কিন বন্ধ অইবো। খোদার খোদাই জাহানত পুরো পৃথিবীর জমিনত ইবের নেতৃত্ব চলিবো। ইবা অইলদে আঁর আকা পেয়ারা নবী মুস্তফা। আরো জোরে হঅ না। ইয়া স্বপ্ন ইয়ান দেইক্যে দে আঁর নবী দুনিয়াত আইবার আগে। আঁর নবী দুনিয়াত আইবার আগে। বিয়ে টিয়ে ন গরে আব্দুল মুত্তালিব এহনো। এহনো বিয়ে, যুবক। মক্কার মানুষ বেক্কুন ইতারা খুব লুল্লিস্যা আছিল। ইতারা বেক্কুন শৌখিন আছিল। ইবারা ফাম টাম দিয়ে দে আঁর নবীর দাদারে, হদে চলো না। জোয়ান্তি হালে যদি ওঁশ ফুরাই ন ফারি, ফুরাইয়ুম দে হঁত্তে? এই ওঁশ ফুরাইবল্লাই হদে আইয়ো আঁরা বেক্কুন ইয়ামানত যাইগি। ইয়া হন্ডে যার গই দে? তারা ন মাতর দে, হন্ডে যার দে? তো ইয়ামানত লস্কর বাঁধি বেক্কুন যেত্তে ইয়ামানত যার গই, ইয়ামান শহরত মাঝে যেত্তে গেইয়্যে, তো এই যার গই বেক্কুন হদে, অ বদ্দা, এই ইয়ামান মাঝে বউত বড় উগ্গো বৈদ্য আছে। হদে আইয়ো না, আঁরা এক্কানা বৈদ্যর হাঁছে যাইনে কিছু হবর লই। কিছু কি লই? হবর লই। এহন বেক্কুন যেত্তে যার, ইবাত্তুন যন ন ফরের না? তো ইবা গেইয়্যে। এহন আব্দুল মুত্তালিবরে যেত্তে বৈদ্য দেইক্যে, হদে তুঁই হন? হদে আঁই আব্দুল মুত্তালিব এরি। সুবহানাল্লাহ হঅ না। হতাগিন অনরা হনো আগে উনি ফেলিয়ন নি হনো? হনো আগে উইন্নন নি হনো? আঁই তো ফতি বছর নতুন নতুন হতা তৈয়ার গরি দি জানো, রিসার্চ গরি। কিয়া? কারণ আঁত্তুন এই পুরো কর্ণফুলীত মাঝে ফত্যেক দিন আইয়ন ফরে। ফরে না ন ফরে? হঅ না বা, ফরে না ন ফরে? ইয়ত দুই চাইর 10খান মাহফিল এন্ডর ভিতর সেট অইয়্যে দে ন? এগিন কিল্লাই আইয়ন ফরেদ্দে? এলাকার হক আদায় গরিবল্লাই। আর ন তো আঁরাত্তুন তো দঅতর হনো অভাব আছে না? হনো অভাব আছে না? ইয়ত দুই চাইর 10খান এক্কিন চেক গরি দি, কিল্লাই অনরাল্লা এক্কান দেখা অইবো, মুরব্বি অলল্লা দোয়া ফাইয়ুম। কারণ অনরা দোয়া গইল্লে না আঁরা উড়িত ফাইজ্জুম। ঠিক না বেঠিক? তই হদে তুঁই হত্তুন? হদে আঁই মক্কাত্তুন আইস্যি দেরি। তুঁই হন বংশর মানুষ? হদে আঁই কুরাইশ বংশর মানুষ। তই হদে কুরাইশ বংশর মাঝে তো বউত বড় বড় গুষ্টি আছে, চৌধুরী বংশ, তালুকদার বংশ, অনেক বড় বড় গুষ্টি অল আছে, তুঁই হন গুষ্টির মানুষ? হদে আঁই বনি হাশেম গুষ্টির মানুষ। জোরে হঅ না, সুবহানাল্লাহ। আরো জোরে হঅ না। সুবহানাল্লাহ। ইয়ান হঅনর ফরে এই সন্ন্যাসী হদ্দে, হদ্দে আঁই অনত্তুন ফুছর লইলাম দে কিল্লাই জানো না? আঁই তৌরাত কিতাবর মাঝে এক্কান ঘটনা ফরি গেলাম। আজি এই ঘটনা ইয়ানল্লা অনর জিন্দেগিল্লা মিলি গিয়ে গই। আঁই এহতল্লাই অনর ডিটেইলস তৌরাতর মাঝে লেইক্কে দে হতা ইয়ান ঠিক আছে না, আঁই অনত্তুন ইয়ান ফরীক্ষা লইলাম দে। হ্যাঁ, ওই সন্ন্যাসী ইবে হদে বর্ণনা বেক্কিন ঠিক আছে, কিন্তু বর্ণনা মতে আঁই অনরে এক্কান হতা হইদ্দি, অনর এক আতত মাঝে আছে দে নবুয়তর বাত্তি, আর এক আতত আছে দে ফুরা দুনিয়ার বাদশাহী। নবুয়তর বাত্তি ইবা মানে আঁর নবী, ইবা তোঁয়ার ঘরত মাঝে আইবো। আর বাদশাহী মানে ইয়ান আঁর নবীর আতত মাঝে বাদশাহী ইয়ান খোদায় দিবো। সুবহানাল্লাহ হঅ না। তই হদে বিয়ে টিয়ে গইজ্জো নি হনো? বিয়ে টিয়ে? হারে হদ্দে? আব্দুল মুত্তালিব, ইবা তো বিয়ে ন গরে। হদে না, আঁই তো বিয়ে ন গরি। হদে, আঁরার কিতাবর মাঝে লেখা আছে দে, বনু জুহারা, এই বনু জুহারার মাইয়াফোয়ানে বিয়ে গরিবেন। এবং এইভাবেই এই নবুয়তর লাইট ইবা আইবো, অনে মক্কাত যাইয়েনে বনু জুহারার উগ্গা মাইয়াফোয়া তোয়াইয়েনে বিয়ে গরিবো। সুবহানাল্লাহ হঅ না। তই হযরতে আব্দুল মুত্তালিব, খাজা আব্দুল মুত্তালিব, এতানে হালা বিনতে ওয়াহাব ইবনে আব্দে মানাফ, ইবা বনু জুহারার উগ্গা মাইয়াফোয়া, ইবারে তোয়াই ফাইয়্যে, এ খাজা আব্দুল মুত্তালিব মাইয়াফোয়া ইবা বিয়ে গরি, ইবা আঁর নবীর দাদি। সুবহানাল্লাহ হঅ না। ইবা আঁর নবীর কি? দাদি। বিয়ে গরনর ফরে এহন উগ্গা উগ্গা আওলাদ আইয়্যের। আওলাদ আইয়্যের, আওলাদ আইতে আইতে খাজা আব্দুল্লাহ আঁর নবীর নুরানি আব্বাজান দুনিয়ার জমিনত আইস্যে। আল্লাহ কুদরতর আতে নূর পাক ইয়ান লইয়েনে খাজা আব্দুল্লাহর হোয়ালত মধ্যে লাগাই দিয়ে। সুবহানাল্লাহ হঅ না। সালাতু সালাম গো আমার, দরুদ সালাম কয় নবী মুস্তফা, তোমরা যদি মদিনা, মদিনা, তোমরা যদি যাও রে মদিনা, মদিনা শরীফের মাঝে সোনালি এক মিম্বর আছিব, সে মিম্বরে খুতবা দিতেন, সে মিম্বরে খুতবা দিতেন পেয়ারা নবী মুস্তফা। তোমরা যদি না, তোমরা যদি মদিনা, মদিনা, তোমরা যদি। পেয়ারা হাজরিন, কিতাবর ভিতরে লেখে দে, খাজা আব্দুল্লাহর হোয়ালত মাঝে যেতে এই নূর পাক ইবে সেট গরি দিয়ে। এহন খাজা আব্দুল্লাহ আঁর নবীর আব্বাজান মক্কার রাস্তাত মাঝে বাইর অইলে মাইয়াফোয়া অলে হাফ দিনে চাই থাইকতো, আফসোস গইত্তো, অবুক আঁই যদি মানুষ ইবার ইস্তিরি অইত ফাইত্তাম, বউ অইত ফাইত্তাম, অবশ্যই ইবার নুরর ঝলক, ইবার মালিক আঁই মাইয়াফোয়া অইত ফাইত্তাম। এইভাবে সিরিয়ার জমিনর উগ্গা মাইয়াফোয়া, সিরিয়ার জমিনর মাইয়াফোয়া, ইবার নাম ফাতেমা। ওই ফাতেমা, ইবা দুনিয়াদারি বেক্কিন ছাড়িয়েনে, সিরিয়াত্তুন আইয়েনে, মক্কার পাশে এক্কান তাম্বু টাইক্কে, তাম্বু টাকিনে, ইয়ানর মাঝে দিন হাডার, মাইয়াফোয়া ইবা দিন হাডার, কিন্তু কিল্লা হাডার জানো না? এই তাম্বুর ফাশদি উগ্গা রাস্তা আছিল, রাস্তা ইবাদি আঁর নবীর আব্বাজান ফত্যেক দিন আইট্টো। ওই মাইয়াফোয়া ইবা হানা ফিনা কি যেন হাইতো। ফজরত মাদি ঘরত্তুন বাইর অই আঁর নবীর আব্বাজান আঁডি যাইলে ইবার হোয়ালত চাই থাইকতো। কারণ কি? হঅ আব্দুল্লাহর হোয়ালত আমার পেয়ারা নবী মুস্তাফা বইড়ে আছে। আরো মহব্বত লই হঅ না। এইভাবে ফত্যেক দিন চার, একদিন ফাতেমা হঅদে, ও আব্দুল্লাহ, অনর হাছে এক্কান আবদার গরিদ্দি, আবদার ইয়ান অইয়্যেদে, সিরিয়ার জমিন ছাড়িয়েনে, আজিয়া বউত দিন ফইজ্জন্ত মক্কা শরীফ আইয়েনে দিন হাডাইদ্দি অনর প্রেমত। কিল্লাই জানো না? অনে হনো সুন্দর দে প্রেমত ফরিগিদে ন, অনে ফইসাওয়ালা দে প্রেমত ফরিগিদে ন। আঁই প্রেমত ফরিগিদে, অনর হোয়ালত উগ্গা নূরে পাক আছে। আঁই নূর ইবার মালিক অইতাম চাইদ্দি। আঁরে এক্কানা বিয়া গরিবে না হঅ না, জোরে হঅ না, সুবহান। আরো মহব্বত লই হঅ না। ইবা হঅদে, আঁর আব্বা আছে, আঁর আব্বা আছে। আঁর আব্বাত্তুন এক্কান অনুমতি লন ফরিবো। অনুমতি ছাড়া আঁই অনরে ওয়াদা দিত ফাইত্তাম ন। ইবা অনুমতির অপেক্ষায় আছে। ইবা অনুমতি লইবিল্লাই খাজা আব্দুল মুত্তালিবর হাছে গিয়ে আব্বারে যাইয়েনে সালাম দি দনর ফরে খাজা আব্দুল মুত্তালিব হঅদে, ও আব্দুল্লাহ, দুলা সাজিবিল্লাই প্রস্তুতি লও। আঁই মদিনা শরীফত্তুন তোঁয়াল্লাই উগ্গা মাইয়া ঠিক গরি গিয়ি। মহব্বত লই হঅ না। মা আমানার বাড়ি মদিনাত, মা আমানার বাড়ি মদিনাত, মা আমানার বাড়ি মদিনাত। তুঁই তৈয়ারি অ, খাজা আব্দুল্লাহ তৈয়ার অর। গোসল কালাম গরিয়েনে সুন্দর জামা ফরিগি। জামা ফরিয়েনে বিয়া বাড়িত গিয়ে গই। বিয়া বাড়িত গিয়ে গই। এদিন না বিবি আমানার লই শাদি অইয়ে। কিন্তু আল্লাহর অপূর্ব মহিমা, এদিনে সোমবার আছিল, দিবাগত রাত আছিল। খাজা আব্দুল্লাহ নিজর নতুন বিবির লই উঁয়ারা আছিল। এদিনে লামকানর খোদা আমার পেয়ারা নবী মুস্তাফারে মা আমানার শেকেম পাকত দি দিয়ে। আব্দুল্লাহর হোয়াল হালি অই গিয়ে। হোয়াল কি অই গিয়ে? ফাতেমা তো একদিন ফইজ্জন্ত কি গরের? সিরিয়ার মাইয়াফোয়া ইবা কি গরের দে? অপেক্ষা গরের। ফজরত মাঝে যাইবো খবর লই। কিন্তু ইবা তো হাম তো শেষ। এহন তো নূর ইবার মালিক তো মা আমেনা অই গিয়ে। ফজর যেত্তে অইয়ে, তহন ফজরত খাজা আব্দুল্লাহ যেত্তে বাইর অইয়ে, ফাতেমা হইনে ডাক দিয়ে। ফাতেমা যেত্তে দেইক্কে খাজা আব্দুল্লাহরে গুজরি গুজরি গড়াই গড়াই হাঁদের, ও আব্দুল্লাহ, আঁই তোঁয়ার আর বিয়া লইতাম ন, তোঁয়ার আর বিয়া ন গরিগুম। আঁই তো তোঁয়ারে বিয়া গইত্তাম চাইদে ন, আঁই তো নূরর মালিক অইতাম চাইদে। অবুক অবুক, তোঁয়ার হোয়ালত্তুন উরিবে নাই। এন উগ্গো নিয়ামতওয়ালা দুনিয়ার জমিনত আল্লাহ এন উগ্গো মা জাত বানাইয়ে, যিবার শেকম পাকত নূর ইবে কেলা। নারায়ে তাকবীর! আল্লাহু আকবার। নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! শাহেনশাহে শ্রীকোট! আহা। তো খাজা আব্দুল্লাহ ব্যবসার লাই সিরিয়াত গেইয়ে দে, এত আঁর নবী মার গর্ভত মাঝে 6 মাস অইয়ে। ইবে সিরিয়াত্তুন আইয়নর ফথে এন্তেকাল অইয়ে। সিরিয়াত্তুন আইয়নর ফথে কি অইয়ে? এন্তেকাল অইয়ে। আঁর নবী এহনো দুনিয়াত ন আইয়ে। খাজা আব্দুল্লাহ দুনিয়াত আইবার আগে, আঁর পেয়ারা নবী দুনিয়াত আইবার আগে, খাজা আব্দুল্লাহ দুনিয়াত্তুন এন্তেকাল গরি গিয়ে। ফেরেশতা অলে খোদার আরশর গিলাফ ধরি ধরি গুজরি গুজরি হাঁদের। দুনিয়ার রস সত অই যার গই, গলত গলত অই যার গই, আসমানি জগৎ গলত গলত অই যার গই। বেক্কুনে হাঁদের, আসমানত ভূমিকম্প চলের, জমিনত ভূমিকম্প চলের, ফেরেশতা অলে হাঁদের। হাঁদর কা? আল্লাহ হঅদে, ও কোটি কোটি ফেরেশতা, তোঁয়ারা হাঁইন্তে কা লাইগ্গো? আল্লাহ, তোঁয়ার কি এন কুদরত না? তোঁয়ার নবী দুনিয়াত আইবার আগে বাফরে লই গেলা, নবী তো আইবার আগে এতিম অই গেইয়ে। এই কথা হঅনর ফরেই আল্লাহর সিংহাসন ভূমিকম্পর মতো নড়াচড়া গরি উইট্টে। ও ফেরেশতা অল, তোঁয়ারা সাক্ষী থাহো, আঁই খোদা নিজে আমার পেয়ারা নবী মুস্তফার অভিভাবক। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। গাউসিয়া। অনরা বিরক্ত অইতে লাইগ্গন ফল্লা? সময় কিন্তু শেষ অইয়ে, শেষ গরি দিয়ুম না? দেইক্কোনি, তারা হদ্দে বুঝির, এহনো ফেট ন ভরে, হতা শেষ ন অওয়া দেই, ঠিক ন? ইয়া মঞ্জুর সাবর ফিলো তাইলে আত্তে কি হইয়ুম, হতা বেক্কিন আদিয়ো নিলি। 13 তারিখ এন্ডে ন যাইবা? হনাওয়াত যাইবা না? ইতারা ডাঙ্গাচরর মানুষ আইস্যে দে এন্ডে। আল্লাহ কবুল গরক, আমিন হঅ না। হ্যাঁ, এহন 6 মাস অইয়ে, 6 মাসর মাথাত যাই আমানা ঘুম গেইয়ে দে, আঁর খোদায় এক্কান স্বপ্ন দেখার আমানারে। সুবহানাল্লাহ হঅ না। ইবা ঘুম গেইয়ে দে এন্ডে কি দেখের দে? কি দেহের? আঁর খোদা বেহেস্তত্তুন মা হাওয়ারে ডাক দিয়ে, ও হাওয়া, কিরে তুঁই বেহেস্তত বই থাইবা না? উভয় জাহানর দুলা মা আমানার শেকমর মাঝে ঘুম যাদ্দে ন না? তুঁই এক্কানা মা আমানার হাছে যাইয়েনে হতাগান হই আইয়ো গই না। সুবহানাল্লাহ হঅ না। ইয়া হনে ফাঠার দে? আল্লাহ। ইবা ঘুমত। আঁর নবীর আম্মাজান ঘুমত, এত আঁর নবী 6 মাস। হাওয়া আলাইহিস সালাম দুইতে দুইতে বেহেস্তত্তুন আইস্যে। আইয়েনে খুশি অইয়েনে মা আমানার বুরগাল ইবা ধরিয়েনে এক্কানা গরি কি গরি, বুরগাল ধরিয়েনে টান দিয়ে। টান যেত্তে দিয়ে চোখ ফাঁকা চাইয়ে। হদ্দে, মা, আঁরে চিন্নো না? আঁই অইলাম দে তোঁয়ার মা হাওয়া। জোরে হঅ না, সুবহানাল্লাহ। তই ও ফুত, এই 6 মাস ফইয্যন্ত তুঁই, ইয়া 6 মাস অই গিয়ে, আর তিন্নান মাস তুঁই ধৈর্য ধরো। তুঁই ধৈর্য ধরো। ও ফুত, আজকে তোঁয়ারে খোদায় বানাইয়ে দে, আজকে তোঁয়ার শেকেমে পাকত খোদা আমানত রাইক্কে উভয় জাহানর দুলারে। ও ফুত, ইবা আর 3 মাস ফরে দুনিয়াত আইবো। আঁই হাওয়া অনর হাছে এক্কান আবদার গরির, ইবা দুনিয়াত আইলে ইবার নাম্মান মুহাম্মদ লাইক্কো। জোরে হঅ না, সুবহানাল্লাহ। ইবার নাম্মান কি লাকিবা? মুহাম্মদ লাকিবা। আঁই তোঁয়ার মা হাওয়া। এইভাবে 3 মাস যেত্তে অইয়ে, 3 মাস যেত্তে অইয়ে, মা আমেনা হদ্দে, আঁত্তুন স্বাভাবিক অবস্থা, হনো কিছু অসুখ টসুখ ন লার। স্বভাবত ছেলে সন্তান মার শেকমত আইলে মা বোন অলত্তুন যেরকম লাগে, আঁত্তুন এরকম ন লাগের। কিন্তু আঁই দেখিলাম দে, আজিয়া রবিউল আউয়ালর 11 তারিখ দিবাগত রাত, রাইত শেষ অইতে উভয় জাহানর দুলা আমানার কুলত আইবো। আমানা দেখের দে, ঘুমর ভিতরে দেখের দে, আল্লাহ বেহেস্তত্তুন উগ্গা সাদা ফক্কি ফাটাইয়্যে, ও ফক্কি, আঁর নবী আইবো দে। ও ফক্কি, আঁই খোদা আরশে আজিমর লাইটিং গরি গি। ও দুনিয়ার মানুষ, চোখ তাইলি চঅ, রবিউল আউয়ালর 12 তারিখ, আঁই খোদা জুলুস গরিবেল্লাই, মিলাদুন নবী গরিবেল্লাই, খোদার আরশ সাজাইলাম, আষ্টুয়ান জান্নাত সাজাইলাম, হুর গেলমান অলর অলি দলিদের শাড়ি পরাইলাম, দুনিয়াদারি সাজাইলাম, ফেরেশতা অলরে সাজাইলাম, হাউজে কাউসার নামক যে নূরর উগ্গা সুন্দর কুয়া আছে জান্নাতত, ওই কুয়ার ফারত আল্লাহ 70,000 মেশক আম্বরর গাছ রোপণ গরি গি। হদে আঁই গাছ এগুন লইক্কি দে আঁর নবী আইবো দে, যেন 40 দিন পর্যন্ত আগাগোড়া খোদার খোদায় জাহান গাছ এগুনত্তুন খুশবু বাইর অয়, যেন ফুরা দুনিয়া খুশবু অই যায়। আঁই খোদা খুশবু এগিন ছিট্টুম দে, আঁর নবী আইস্যে দে। ইয়ানরে হঅ দে মিলাদুন নবী, ইয়ানরে হঅ দে কি? পেয়ারা হাজিরিন, হাউজে কাউসার, হাউজে ইন্না আতাইনাকাল কাউসার। আঁর নবীর শেষ খাড়াইল্যে মদিনা শরীফ গেইয়ার আঁর খোদা উগ্গা নুরানি ফোয়া সন্তান দিয়্যে। আঁর নবী ইবার নাম রাইক্যে দে ইব্রাহিম। ইব্রাহিম, ইবার বয়স যেত্তে 17 মাস অইয়্যে, আঁর নবী ইব্রাহিমরে এক আতত লইয়্যে, ইমাম হুসাইনরে আরেক আতত লইয়্যে। মদিনার মাঠত মাঝে আঁর নবী খেলা হার দুইজনরে লইয়্যে, এক ঢাকেদি ইব্রাহিম নবীর ফোয়া, আরেক ঢাকেদি হুসাইন আছে। তো আঁর নবী দুনোজনর মিক্কে চাই চাই খেলা হার। আঁর খোদা আতিক্কে মিক্কে, আঁর খোদা এন্ডে ভূমিকম্প শুরু গরি দিয়ে দে, জিবরিল আমিনরে ফাটাই দে, ও জিবরিল, আঁর নবী দুজনরে সমানভাবে মহব্বত গরে, কিন্তু আঁর নবীর হাছে যাইনে এক্কান আবদার গরো না, এই দুইজনত্তুন উগ্গা সন্তান আঁই খোদাত্তুন লাইবো বুলি হঅ। মানে কি? মানে দুনিয়াত্তুন লই যাইবো গই দে। ইবারে বেহেস্তর মাঝে খোদায় ফালিবো। বেহেস্তর মাঝে খোদায় কি গরিবো দে? জিবরিল যেত্তে আইয়েরে হতা ইয়ান হইয়্যে, আঁর নবীত্তুন লাগে দে আসমান ভাঁই ফরগি ফান। আঁর নবী হদে, জিবরিল, এক্কানা থামো। আজরাইলরে আইস্তো মানা গরো, আঁই এক্কানা চিন্তা গরি। আঁর নবী চিন্তা গরেদ্দে, হদে আঁর ইব্রাহিম ইবা আঁর রক্ত, আঁর ফোয়া। আঁই ইবারে যুদি দি ফেলাই দে, আজরাইল ইবারে লই যাইলে কি শুধুমাত্র দুঃখিত অইয়ুম দে আঁই। কিন্তু আঁর হুসাইনরে দি ফেলাইলে এক ইন্দি আঁই দুঃখিত অইয়ুম। আর এক ঢাকেদি আঁর কলিজার টুকরা ফাতেমার অন্তর দুঃখ ফাইবো। আর দিকে মৌলা আলী শেরে খোদা মনত হষ্ট ফাইবো। সুতরাং আঁই আঁর হুসাইনরে দিতাম ন, কিয়া আঁই আঁর হুসাইনর তাজা রক্ত দি কোটি কোটি উম্মতর গুনাহ মাফ গরাইয়ুম। আঁর নবী সিদ্ধান্ত লই হদ্দে, জিবরিল, আঁই নবী সিদ্ধান্তত আইস্যি বিলে হঅ খোদারে, আঁর ফোয়া ইব্রাহিমরে দি ফেলাই বিলে হঅ। এনে মালাকুল মউত উয়ার উয়ার আইনে সু মারিনে ইব্রাহিমরে লই গিয়ে। মারা গিয়ে। আঁর নবী নবীর আতে জান্নাতুল বকির ভিতর ঢুকিয়েনে, আঁর নবী জান্নাতুল বকির ভিতর ঢুকিয়েনে মা হালিমা সাদিয়ার কবরর ফাশদি ইবারে দাফন গরি। আঁর খোদা হদে, টেনশন ন গরিগো। নবী ইবার বয়স 17 মাস অইয়্যে দে। আঁই খোদা জান্নাতর মাঝে বোয়াই বোয়াই হাবাইনে ইবারে ফট ফিট্টা গরিগিয়ুম দে, কিয়ামতর মাঠত যেন অনর এই নুরানি ফুতুল ইবা উম্মতল্লাই সুয়ারিশ গরিত ফারে। হষ্ট লার ফোন লন রাত্তু। তই এহন ইবা যেত্তে এন্তেকাল গরি গিয়ে, মদিনা শরীফ, আরব আমিরাতত হিন্দু, বুদ্ধ, খ্রিস্টান, ইহুদি, নাসারা, ইতারা মিষ্টি বিতরণ গরের, মিষ্টি হাবার। ব্যাপার কি? হদে মুহাম্মদ নির্বংশ অই গিয়ে, মুহাম্মদর ফোয়াছা গিয়ে গই, মুহাম্মদর পরে মুহাম্মদর নাম লইবল্লাই কেউ নাই। এসেতু আঁরা খুশি অইনে মিষ্টি বিতরণ গরিদ্দি। হতা ইয়ান হনর পরে আঁর নবীর মনত হষ্ট আইস্যে। আল্লাহ হষ্ট আইস্যে দে, নবীর হষ্ট ইয়ানরে শান্তি দিবাল্লাই জিবরিল আমিনরে হদে, ও জিবরিল, আঁই খোদা, আঁর পেয়ারা নবী মুস্তফারে হাউজে কাউসার দিয়ুম। إنا أعطيناك الكوثر। নবী, অনে টেনশন কা গইত্তো লাইগ্গুন? ইয়া রাসূলুল্লাহ, অনরে হাউজে কাউসার দিলাম। ইবা জান্নাতর উগ্গা কুয়ো। সাত সমুদ্রর ফানি যুদি কিয়ামতর মাঢত 50,000 বছর আদি গাদি সাব মুরুব্বি বেক্কুনত্তুন হাশরর মাঢত 50,000 বছর থিয়াই তন ফরিবো। এতে লুফ অই যিবো দে। সাত সাগরর ফানি যুদি ফান গইত্তো দে দে, এগিন হঅনর ফরও এক কিতরা ফানির তৃষ্ণা মিট্টো ন। তো আঁর নবী হঅদে উম্মত, টেনশন ন গরিস, যারা মদিনার নবী হই হই হাইন্দুস, আঁই নবীরে হাশরর মাঢত তোয়াবি, আঁই হাউজে কাউসারর ফারত মাঝি ফানি লই তোরার লাই থিয়াই থাইক্কুম। আঁর নবী হাউজে কাউসারর গুরাত মাঝি ফানি লই থিয়াই থাইক্কে। আঁর নবী হঅদে, আঁই মেরাজত গেইয়ি দে তাঁর খোদায় ফানির কুয়ো ইবা দেখাইয়ে। আঁই ফানি হাই, এত্তুন ফানি লই, মধুত্তুনও বেশি মিষ্টি, দুধত্তুনও বেশি সাদা, এক ফোডা ফান গইল্লে আবাদুল আবাদ আঁর উম্মতত্তুন আর ফানির তৃষ্ণা লাইগতো ন। এ ফারি বেদমাঝি আঁর নবী আইবো দে এদিন নেলাতিয়ে আল্লাহ এ কুয়ো ইবার ফারত 70,000 মেশক আম্বরর গাছ লইক্কে বিলে হঅদে। মেশক আম্বরর কি লইক্কে দে? গাছ লইক্কে। এহন আমেনা বয়ান গরের, আঁই দেখিলাম যে উগ্গা ফক্কি আইস্যে, ইবা আঁর শরীরত মাঝি ডানা দুনুয়ান বয় দিয়ে। আঁই শান্ত অই গেলাম, আঁত্তুন ভয় গিয়ে গই। ভয় যনর ফরে দেখিলাম দে দুনিয়াত্তুন আসমান ফইজ্জন্ত এক্কান রেশমি রশি। আঁই দেখিলাম নুরর রশি, ইয়ানত্তুন নুর জ্বলের। চোখ ফাগাই চাইলাম দে, কিছুক্ষণ ফরে রশি ইয়ান গিয়ে গই। দেখিলাম দে, আঁর ঘরত হয়েকজন জান্নাতি মাইয়াফোয়া বই থাইক্কে, আঁর খেদমত গরিবিল্লাই। কিছুক্ষণ ফরে আঁর প্রসব বেদনা উইট্টে, জোরে হঅ না, সুবহান। প্রসব বেদনা যেত্তে উইট্টে, স্বাভাবিকভাবে আঁর পেয়ারা রাসূল তাজদার মদিনা সরকার কায়নাত আঁর নবী দুনিয়াত আইস্যে, আইনর ফরে মা আমেনা হঅদে, সাদা এক্কান মেঘ আইয়েনে আঁর ঘররে ঢাকি ফেলাইয়ে, ঢাকি ফেলানর ফরে আঁই দেখিলাম দে কিছুক্ষণ ফরে মেঘ ইয়ান গিয়ে গই, আঁর চোখর পর্দা খুলি গিয়ে, আঁই আরশে আজিম ফইজ্জন্ত দেখির, অদৃশ্যর জগতত্তুন, অদৃশ্যর জগতত্তুন আল্লাহ আঁর চোখর পর্দা খুলি দিয়ে, পৃথিবীর পূর্ব প্রান্ত আঁই দেখির, পৃথিবীর পশ্চিম প্রান্ত আঁই দেখির। দেখিলাম দে পৃথিবীর পূর্ব যিয়ত্তুন শুরু অইয়ে জাগা ইয়ানত এক্কান পতাকা গাড়ি দিয়ে আল্লাহ, পৃথিবীর পশ্চিম যিয়ত শেষ অইয়ে আল্লাহ ইয়ত এক্কান পতাকা টাঙ্গাই দিয়ে। শুধু তাই ন, খানায়ে কাবার ছাদত এক্কান নুরানি পতাকা টাঙ্গাই দিয়ে। পতাকা ইয়ানর মাঝে লেহা আছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। ইয়ান অইলদে শরীয়তর ঝান্ডা। আঁর পেয়ারা নবী মুস্তফা মা আমেনার কুলত যেদিন্নে আইস্যে, এদিন্নে আল্লাহ শুধু আসমান জমিন সাজাই দে ন, আল্লাহ খোদার খোদায়ে জাহান সাজাই দে ন, পৃথিবীর চতুর্দিকে মুহাম্মদী পতাকা দিয়েনে সাজাইয়ে। জোরে হঅ না সুবহান। ওই নবী বাইশ্যি, তই খোদায় হঅদ্দে, এগিন বেক্কিন হইয়েনে আঁর খোদায় হতা হঅর। قد جاءكم من الله نور وكتاب مبين। ও দুনিয়ার মানুষ, দুনিয়াগান আঁধার আছিল, এই দুনিয়ার জমিন আঁধার আছিল। আঁধার মানে সূর্য কি ন উডে দে না? সূর্য উইট্টে, চান উইট্টে। আঁধার মানে কি? আঁধার মানে দে মানুষ আল্লাহ এবং রসুল ন চিনে। মানুষ মূর্তি পূজা গরিগি, মাছ পূজা গরিগি, গাছ পূজা গরিগি। মানুষ শুধু পূজা লই ব্যস্ত আছিল, আল্লাহর এবাদত ন গরে। কাবা শরীফ বানাইয়ে দে, ইয়ানর তোয়াফ ন গরে। কিন্তু আঁর নবী যেত্তে মা আমেনার কুলত আইস্যি, কিতাবর ভিতরে লেখেদ্দে, ছোড ফুয়ালে যেন ছোড খুশি আইলে যেভাবে নাচানাচি গরে, আল্লার ঘর এদিন্নে এন এক্কান শক্তি আই গিয়ে দে, চাইরদাওয়াল মানুষর মতন নাচানাচি গরের। খানায়ে কাবা নাচেদ্দে, নাচতে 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 নাচতে, ও যারগো উজ্জা, ও যারগো লাত, এগুন মূর্তির নাম। আরে তোরা বেক্কুন আজিয়া দুর্বৃত্ত অবি। আমার পেয়ারা নবী মুস্তফা আমেনার কুলত আইস্যি, ইবা তো দুনিয়ার পুতুল ন, ইবা তো খোদার খোদে জাহানর এক্কান পূর্ণিমার চাঁদ আইস্যি দে। খানায়ে কাবা এক সপ্তাহ পর্যন্ত শুধু হতা ইয়ান জগতর মানুষরে পাবলিসিটি গরি গিয়ে বিলে হঅ। এক সপ্তাহ পর্যন্ত শুধু কি গরি গিয়ে দে? পাবলিসিটি গরি গিয়ে দে। আঁর পেয়ারা নবী আইস্যি, আঁর নবী কাবা শরীফত্তুন মূর্তি বাইর গরি ইয়ানরে পরিষ্কার গরি গিয়ে, হযরতে বেলালরে দিয়েনে সর্বপ্রথম কাবাত আজান দিয়া গিয়ে। তো হদ্দে, আঁর খোদায়, قد جاءكم من الله نور। তোঁয়ারার হাছে আঁর পক্ষত্তুন উগ্গা আলো আইস্যি, মেন্টাল লাইট আইস্যি, জগতরে আলো গরিবল্লাই। وكتاب مبين। শুধু ইবা আইস্যে দে ন, ইবার উয়ারে আঁই খোদা উগ্গা সোয়াইগ্গে কিতাবও দি। ইবার নাম অইলদে 30 পারা কোরআন। নবীরও মানন ফরিবো, নবীর লই আইস্যে দে কোরআনরও মানন ফরিবো। এই কোরআন অনুযায়ী, নবীর শরীয়ত অনুযায়ী আঁরা যদি জীবন যাপন গরি দে অয়, তাহলে আঁরার জিন্দেগিগান অইয়্যে দে মণিমুক্তা। ঠিক কি না? আঁরা যদি ইয়ানরে বাদ দি যদি অইন্য ফথে চলি দে অয়, তাইলে আঁরা যত টিঁয়া ফইসা হামাই না কেন, এগিন বেক্কিন অইয়্যে দে মেডি। এগিন বেক্কিন কি? মেডি। লাস্ট হতা অইয়্যে দে মিলাদুন নবী, বাফল মিলাদুন নবী গরিবা। বেশি বেশি গরিবা, মিলাদুন নবী গরিবা। কিয়া জানো না? বন্ধু অল, কিতাবর ভিতরে লেখেদ্দে, কিতাবর ভিতরে লেখেদ্দে, من أنفق درهما على قراءة مولد النبي صلى الله تعالى عليه وسلم كان رفيقي معي في الجنة। কিয়ামতর মাঠত আল্লায় হদ্দে, আবু বক্কর, আঁই তোঁয়ার খাতা চেক গরি চাইলাম দে, আগাগোড়া এক্কান লাল কালির দাগ নাই। সিদ্দিক আকবরর হিসাবর খাতাত লাল কালির দাগ নাই। এহন আল্লাহ হিসাব নিকাশ গরিনে সিদ্দিক আকবররে হদ্দে, অনে তাড়াতাড়ি বেহেস্তত যগো না। সিদ্দিক আকবর হাঁদি দিয়ে, আল্লাহ, আঁই তো যাইত ফাইত্তাম ন, কিয়া জানো না? মাবুদ, আঁই দুনিয়ার মানুষ অলল্লা ওয়াদা গরি আইস্যি। ও আল্লার বান্দা অল, মিলাদুন নবীর মাস আইলে, আঁর নবী দুনিয়াত আইস্যে দে মাস ইবা আইলে ঘরত বই ন থাইস। ও উম্মতর মাইয়াফুয়া মরদফুয়া ঘরত বই ন থাইস। দরুদ শরীফ ফরিবা, আঁর নবীর মিলাদুন নবী গরিবা। ফকেটত টিঁয়া ন থাইলে, 1 টিঁয়া থাইলে ইবা ফকেটত্তুন নবীর প্রেমত বাইর গরি দিবা। আঁই সিদ্দিক তোঁয়াল্লা ওয়াদা গরি যাইদ্দি, কিয়ামতর মাঠত তোঁয়ারে ফেলাই আঁই জান্নাতত ফারা দিতাম ন। ও খোদা, আঁই তো ওয়াদা গরি আইস্যি, একালা কেনে যাইয়ুম, নবীর মিলাদুন নবী গরিন্নেরে আঁরে উয়ারে দঅ না। তহন আল্লাহ হদ্দে, একজাক্ট নবীর মিলাদুন নবী গরিন্নে উম্মত লই যগই। সিদ্দিক আকবর আঁজা বারা ধরিনে যত কুটি ইবার আঁজার ভিতরে আইস্যে বেক্কুন লই ফার অই গিয়ে। ফারুক আজমরে হদ্দে, তুঁইও যগো না। ফারুক আজম হদ্দে, খোদা, আঁইও ফাইত্তাম ন। কিয়া? ও খোদা, আঁই দুনিয়ার মানুষ অলল্লা ওয়াদা গরি আইস্যিলাম, من عظم مولد النبي صلى الله تعالى عليه وسلم فقد أحيا الإسلام। আঁই ফইসাওয়ালাল্লা ওয়াদা গরি গি, সুক্কুর সদরল্লা ফারুক আজম ওয়াদা গরি গি, আবু সাদেক আল কাদিরিল্লা ওয়াদা গরি গি, রিক্সাওয়ালা উম্মত অলল্লা ওয়াদা গরি গি। ও নবীর উম্মত, মিলাদুন নবীর মাস আইলে ঘুম ন যাইস, গরু জরাই মিলাদুন নবীর ফাতিহা দি, আল্লার বন্দা অলরে ডাকি ডাকি হাবাবি, আত্মীয় স্বজন নু চাবি, আঁরি চামার ডুম যারা আইবো বেক্কুনরে হাবাবি, নবীর মিলাদুন নবীত খুশি অইয়েনে। আঁই ফারুক আজম তোঁয়ারে গ্যারান্টি দিদ্দি, মিলাদুন নবী গরিগো দে ন, আঁর নবীর শরীয়তরে ফুরা দুনিয়াত বুলবালা গরি দিয়ো দে। আঁর নবীর দ্বীনরে ধর্মরে তুঁই আলো গরি দিয়ো দে। আঁই ফারুক আজম তোঁয়ারে ফেলাই বেহেস্তত যাইতাম ন তো। আঁই যন ফইল্লে তোঁয়ারে লই যাইয়ুম দে। সুবহানাল্লাহ হঅ না। মওলা আলী শেরে খোদারে হঅদ্দে, তুঁই কা বাদ থাইকতে, তুঁইও যগো না। ও খোদা, আঁইও যাইত ফাইত্তাম ন। হঅদ্দে কিয়া? হঅদ্দে আঁই তোঁয়ার নবীর উম্মত অলর লয় ওয়াদা গরি গেলাম। من أنفق قيراطا مولد النبي صلى الله تعالى عليه وسلم لا يخرج من الدنيا إلا بالإيمان ويدخلون الجنة بغير حساب. ও নবীর উম্মত অল, মিলাদুন নবীর মাস আইস্যে দে নাম, ঘুম কেনে যর, রাইত হারাম গরি দে, চক্ষুর ঘুম হারাম গরি দে। সারা রাত, সারা রাত মিলাদুন নবীর পুরো মাস নবীর দরুদ শরীফ ফরিবেল্লাই মিলাদুন নবীর মাহফিলত বই থাক। আঁই মওলা আলী হইদ্দি, যেদিন্নে মালাকুল মউত রুহ কবজ গরিবেল্লাই আইবো, এদিন্নে ইমান হারা অই যাতিনি, তোর সাকারাতর বিছানাত কামলিওয়ালা নবী মুস্তাফা আইয়েনে বই থাইবো। আহা, সুবহানাল্লাহ। নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে মদিনা। মিলাদুন নবীর মৃত্যু যে জান্নাতি মৃত্যু, ইয়ানর গ্যারান্টি আছে। সুবহানাল্লাহ হঅ না। মিলাদুন নবী গরিন্নের এন্তেকাল ইয়ান জান্নাতি এন্তেকাল। কিয়া? হদে শয়তান অলরে ডিস্টার্ব গইত্তো দিতো নু। আঁর নবী এগুনরে ঠেলি ফেলাই দিবো, নবী নবীর উম্মতর জবানত্তুন কালমা শরীফ বাইর গরাই দিবো। لا يخرجون। ও মিলাদুন নবী গরিন্নে মাইয়াফুয়া মরতফুয়া অল, হনদিন মদিনাওয়ালারে ন দেহ, দেইক্কো না হন? হঅ না, দেইক্কো না? ন দেহ। আঁর পেয়ারা নবীরে চাইবেল্লাই আল্লার হাছে ফরিয়াদ গরো, আল্লাহ, পেয়ারা নবীরে এক্কানা আঁরারে দেহা দঅ। কিতাবর ভিতরে লেখের দে, মা আমেনা হদ্দে, আঁর নুরানি পুতুল ইবা আইবার সমত আইস্যে দে, কফাল্লান মাটির মাঝে ঝুকাই দিয়ে। আঁর নবী গুজরি গুজরি হাঁদের, কিন্তু কফাল্লান মাটির লয়, হাত দুনুয়ান উপরে মুনাজাতর মাধ্যমে। আঁর নবী দুনিয়াত আইস্যে। নবী ঠুট লাড়ি লাড়ি কি এক্কান হঅর, আঁই আমেনা, আঁর নুরানি পুতুলর হানত মাঝে লই যাইয়েনে হান্নান লাগাই দি। আঁর নবী হাঁদি হাঁদি হদ্দে, আল্লাহ, রুহানি জগতত হাঁদি হাঁদি উম্মতর গুনাহ মাফ গরাইলাম। আল্লাহ, আজিয়া দুনিয়াত প্রথম দিন আইস্যি দি, আঁই আত তুলিনে হাঁদি সইদা দি ফরিয়াদ গরিদ্দি, মিলাদুন নবী গরিন্নে উম্মতর গুনাহ মাফ গরি দঅ। মহব্বত লই হঅ না। তই আলী হদ্দে, ইমান হারা অই দুনিয়াত্তুন যাইতো ন, হাশরর ময়দানত আঁর খোদা হদ্দে তোঁয়ার হনো হিসাব নাই। এই মিলাদুন নবী গরিন্নে, তোঁয়ার আবার কি হিসাব? তুঁই সারা জিন্দেগি ভর আঁর নবীর ফক্কে আছিলে, আঁই খোদা যে তোঁয়ার ফক্কে। সুবহানাল্লাহ হঅ না। যঅ, তোঁয়ার হিসাব লইতাম ন, যারা মিলাদুন নবী গরিগো ফক্কে আছিলে, বইস্যিলে, তোঁয়ারা বেক্কুন হিসাব ছাড়া জান্নাতত যঅ গই। আরো জোরে হঅ না। এই সাহাবি অলে বলে কুরর ছার মতন ছিল যেন, কুরর ছারে লই গেলে কুরই কি রে? ফাক খুলিয়েনে ছা অলরে ফাকর মাঝে ঢুকাই লা দে ন না? আঁর নবীর উম্মত অলরে জাহান্নামত লই যাই ন ফারিবেল্লাই সাহাবি অলে বেলায়েতর ফাক খুলিয়েনে আঁজা বাড়াই উম্মত অলরে ধরি রাইবো। বেক্কুনরে গাট্টি বাঁধি বাঁধিনে লই যাইবো গই দে। কিন্তু এন্ডে ভুতরে মিলাদুন নবীর বিপক্ষে হঅদে এই জারগল উগ্গো থাইকতো ন। মিলাদুন নবীর পক্ষে থাকিবা। আল্লাহ পাক আঁরারে মিলাদুন নবী বুঝিবার তৌফিক দান গরক, আমিন হঅ না।